ទួបងប្អូនជនរួមជាតិដែលស្ដាប់វិទ្យុបដិវត្តការជួបទាំងក្នុងស្រុកទាំងក្រៅស្រុកថ្ងៃ15 16 17កញ្ញា2013ខាងមុខនេះប្រជាជាតិខ្មែរនៅក្នុងមាតុភូមិយើងនឹងធ្វើមហាបាតកម្មអហិង្សាទាំងយប់ទាំងថ្ងៃដើម្បីទាមទាររកយុត្តិធម៌លើការបោះឆ្នោតពីថ្ងៃ28កក្កដា2013ដូច្នេះបដិវត្តការជួបសូមគាំទ្រមហាបាតកម្មនេះដោយស្មោះស្ម័គ្រនឹងកក់ក្តៅជាទីបំផុតអ្នកខ្លះសូមឲ្យមានការបោះឆ្នោតឡើងវិញអ្នកខ្លះសូមឲ្យបង្កើតគណៈកម្មការស៊ើបអង្កេតចម្រុះឯករាជ្យសំណួរតើការបោះឆ្នោតឡើងវិញដោយគ្មានការដូររបបនឹងអាចផ្ដល់យុត្តិធម៌ឲ្យខ្មែរបានឬទេព្រោះសប្តាហ៍របបផ្លាច់ការបកប្រជាជនហ៊ុនសែនខ្មែរក្រហមទី2ស្ថិតនៅក្រោមអាណានិគមយួនម្យ៉ាងទៀតស្ថាប័នរាជានិយមទី2គឺស្ថិតនៅក្រោមអំពើផ្លាច់ការហ៊ុនសែនរបបបកប្រជាជននេះដែរហើយអ្វីៗជាស្ថាប័នរដ្ឋទាំងអស់ក៏ស្ថិតនៅក្រោមអំពើផ្លាច់ការហ៊ុនសែនបកប្រជាជនអាយ៉ងយួនដែរដូចជាកោជោបក្រមព្រឹក្សារដ្ឋធម្មនុញ្ញក្រមព្រឹក្សាស្រីបល្ល័ង្កកងទ័ពរដ្ឋាភិបាលប៉ូលីសតុលាការនគរបាលទូតលាក់បាប្រជាជាតិខ្មែរសុំឲ្យមានការបោះឆ្នោតឡើងវិញនៅក្នុងរបបដ៏ដែលនេះនោះគឺពុំមែនជាដំណោះស្រាយច្បាស់លាស់ជ្រះស្រឡះនោះឡើយដំណោះស្រាយការជួបគឺត្រូវបង្កើតក្រុមប្រឹក្សាជាតិអន្តរការអមដោយក្រុមប្រឹក្សាជាន់ខ្ពស់នានាដោយប្រជាជាតិត្រូវរៀបចំធ្វើការបោះឆ្នោតរើសតាមការគ្រប់គ្រងនៃក្រុមប្រឹក្សាជាន់ខ្ពស់នៃការបោះឆ្នោតទៅបន្ទាប់មកមានការបោះប្រជាមតិដោយសេរីរើសរបបគ្រប់គ្រងប្រទេសរួចរើសសភានិងស្ថាប័ននានាជាបន្តបន្ទាប់នេះជាដំណោះស្រាយច្បាស់លាស់នៃបដិវត្តការជួបដោយយកប្រជាជាតិខ្មែរធ្វើជាគ្រឹះនិងជាគោលដៅបច្ចុប្បន្ននេះដោយមានការពិសោធន៍ធ្វើជាចៅអស់4អាណត្តិមកហើយក្នុងការលួចសម្លឹកឆ្នោតនិងការបោកប្រាស់ប្រជាជាតិខ្មែរតាំងពីឆ្នាំ1998 2003 2008មកបកប្រជាជនក៏បានបញ្ជាឲ្យខៀវកញ្ញរិទ្ធឯកឧត្តមចៅក្នុងក្រសួងព័ត៌មានប្រកាសលទ្ធផលជាដំបូងនៅថ្ងៃ28កក្កដា2013ថាបកប្រជាជនឈ្នះ68អាសនៈរីឯបកសង្គ្រោះជាតិបានទទួល55កៅអីការប្រកាសបែបនេះគឺដើម្បីឲ្យកោជោបលួចឆ្នៃបន្លំឲ្យបានសម្រាប់អ្វីអ្វីដែលគេចង់បានបន្ទាប់គេបង្គាប់ឲ្យកោជោបដែលបានលួចក្រឡៃហើយនេះប្រកាសលទ្ធផលបណ្ដោះអាសន្នកោជោបក៏បញ្ជូនលទ្ធផលទៅក្រុមប្រឹក្សាធម្មនុញ្ញដែលបានបញ្ជាតបវិញឲ្យកោជោបធ្វើជាបើកញ្ចប់សវត្ថភាពកក្នុង2ឬ3ខែតាមការប្តឹងជំទាស់របស់បកសង្គ្រោះជាតិទីបញ្ចប់ស្ថាប័នអាយ៉ងនេះក៏ចេញសារក្រមកាត់ក្តីលើចំនួនបោះឆ្នោតតាមយុទ្ធវិធីគ្រោងទុកគឺប្រកាសទទួលស្គាល់ថាពិតជាមានការបន្លំមិនគប្បីមែនតែលទ្ធផលឆ្នោតទូទៅជាបញ្ចប់មិនប្រែប្រួលទេនៅតែដដែលគឺ68ទល់នឹង55ទីបំផុតក៏ចូលបក៏ប្រកាសលទ្ធផលបន្លំនេះជាស្ថាពរនៅថ្ងៃ8កញ្ញា2013បកប្រជាជនធ្វើជាសុខចិត្តគាំទ្រលទ្ធផលយកលទ្ធផលផ្លូវការហើយប្រើស្ដេចទីមុងឲ្យកោះហៅតំណាងរាស្ត្រមកស្លៀកក្បិននិងផឹកទឹកសម្បត់នៅក្នុងវាំងដើម្បីជួយគាំទ្រប្រថាប្រាឲ្យបកប្រជាជនបន្តគ្រប់គ្រងរដ្ឋសភាចៅនិងបង្កើតរដ្ឋាភិបាលចៅជាកិច្ចបង្ហើយដូច្នេះសំណួរចម្បងដែលខ្មែរត្រូវឆ្លើយគឺតើប្រជាជាតិខ្មែរនៅតែសុខចិត្តឲ្យបកប្រជាជនបន្តការបោកប្រាស់ប្រើអំពើផ្ដាច់ការជិះជាន់ខ្មែរដើម្បីឲ្យហ៊ុនសែនបំរើយួនតទៅទៀតឬព្រោះរបបសប្ដងៃគឺជារបបក្បត់ជាតិបំរើចិនយួនបែបកុម្មុយនីសខ្មែរក្រហមទី2ស្ដេចខ្មែរក្រុមប្រឹក្សាធម្មនុញ្ញកោជបតុលាការប្រតិសភីរដ្ឋសភីរដ្ឋាភិបាលកងទ័ពប៉ូលីសនគរបាលទូតរដ្ឋបាលលក្ខគឺជាស្ថាប័នអាយ៉ងនៅក្នុងរបបអាយ៉ងក្បត់ជាតិដើម្បីបំរើតែមហិច្ឆតាយួននឹងចិនពុំមែនដើម្បីបំរើប្រទេសខ្មែរនិងប្រជាជាតិខ្មែរទេដូច្នេះប្រជាជាតិខ្មែរគ្មានសេរីភាពនិងយុត្តិធម៌ទេខ្មែរពុំអាចប្រើលទ្ធិប្រជាធិបតេយ្យបោះឆ្នោតនៅក្នុងរបបនេះបានទេផ្លូវមានតែមួយគឺខ្មែរត្រូវធ្វើបដិវត្តការឈូករំលំរបបនេះចោលទើបប្រទេសខ្មែរបានឯករាជ្យពីយូរ
ដែលយកសថាបានស្ដេចធ្វើជាឧបករណ៍
ហ៊ុនសែនយកក្រុមប្រឹក្សាធម្មនុញ្ញក្រុមប្រឹក្សាបរិយបលាំងយកតុលាការកំពូលយកកងទ័ពជាតិយកប៉ូលីសយកនគរបាលយករដ្ឋាភិបាលយកប្រតិភិយកសភាតំណាងរាស្ត្រយកកោជបបលាក់មកធ្វើជាឧបករណ៍បំរើមហិច្ឆតាយួនដោយប្រជាជាតិខ្មែរជាម្ចាស់ប្រទេសដូច្នេះប្រជាជាតិខ្មែរត្រូវរំលំរបបកញ្ចក់បរទេសនេះចោលឲ្យខាងតែបានសពថ្ងៃស្ថាប័នជាឧបករណ៍ទាំងនេះអោនក្បាលអនុវត្តបញ្ជារបស់បកប្រជាជនហ៊ុនសែនដើម្បីឲ្យហ៊ុនសែនឈ្នះឆ្នោតតាមការបន្លំគឺដូចគ្នាបេះបិទទៅប្រទេសកូតឌីវ័រដែលពេលនោះរដ្ឋអំណាចនិងតុលាការកំពូលសម្រេចឲ្យលោកប្រធានាធិបតីលោករងបាក់បូឈ្នះឆ្នោតលើលោកអាឡាសានវត្តារាតែប្រជាជាតិខ្មែរត្រូវយល់ស្របធ្វើតាមអំពើផ្ដាច់ការហ៊ុនសែនអាយ៉ងយួនបែបនេះឬទេខ្មែរមិនត្រូវយល់ស្របតាមអំពើផ្ដាច់ការនេះជាដាច់ខាតនៅកូតឌីវ័រប្រជារាស្ត្រនាំគ្នាបះបោរដេញលោករងបាក់បូដោយមានបរទេសគឺបារាំងជួយរហូតបានជ័យជំនះតាមកម្លាំងទ័ពតែសំរងស៊ីយល់ព្រមចាញ់ហ៊ុនសែនឬទេសំរងស៊ីជ្រើសយកកិត្តិយសឬយកចរិតថោកទាបបើសំរងស៊ីយល់ព្រមចាញ់បកប្រជាជនតាមប្រារិទ្ធតម្រិះស្ដាច់សីហមនីនោះសំរងស៊ីនឹងខ្លាយជាក្បត់ជាតិក្បត់ប្រជាជាតិនិងក្បត់លទ្ធិប្រជាធិបតេយ្យចម្លើយថានៅលើប្រជាជាតិខ្មែរនិងបកសំរងស៊ីបន្តតែនឹងមានមហាសាមគ្គីនិងអំពើហ ংস ាខ្លះដើម្បីការពារលទ្ធិប្រជាធិបតេយ្យនិងដោះស្រាយបញ្ហាខ្មែរអន្តរជាតិគេនឹងថាត់នៅជាមួយប្រជាជាតិខ្មែរប្រទេសខ្មែរទាំងមូលនឹងក្លាយជាទីលានមហាបាតកម្មឈប់គោរពអំណាចផ្ដាច់ការហ៊ុនសែនបកប្រជាជនដែលឆ្លងអំណាចសភានិងអំណាចរដ្ឋាភិបាលពីដៃប្រជាពលរដ្ឋខ្មែរត្រូវធ្វើមហាបាតកម្មអហិង្សារហូតដល់បានជ័យជំនះតែប្រជាជាតិខ្មែរត្រូវធ្វើយ៉ាងម៉េចផ្លូវមានតែមួយគឺធ្វើបដិវត្តការឈូកទេពខ្មែរអាចបណ្ដេញយួននិងរំលំរបបផ្ដាច់ការហ៊ុនសែននិងទម្លាក់ពួកឯកឧត្តមក្បត់ជាតិទាំងឡាយទាំងពួងបានហើយទើបអាចកសាងលទ្ធិប្រជាធិបតេយ្យនៅស្រុកខ្មែរបានដោយដំណាលភាពខ្ញុំនិយាយពីបដិវត្តការឈូកគឺខ្ញុំចង់សង្កត់ធ្ងន់ទៅលើវិធីអហិង្សាតែបកសង្គ្រោះជាតិត្រូវធ្វើយ៉ាងម៉េចចម្លើយគឺច្បាស់ណាស់បើអ្នកនយោបាយប្រឆាំងប្រជាជាតិគឺជាអ្នកនយោបាយក្បត់ជាតិនៅស្រុកខ្មែរមានរបបរាជានិយមទី2មានអាណានិគមយួនមានរបបផ្ដាច់ការខ្មែរក្រហមទី2មានការលូកដៃចូលកកកកាយនៃមហាប្រទេសកុម្មុយនីស្តចិននិងមានបកនយោបាយអតតដ្ឋនិយមសុំក្រលំក្បត់ជាតិនានាដូច្នេះគោលដៅបដិវត្តការឈូកគឺបំរើប្រជាជាតិខ្មែរនិងការពារប្រទេសខ្មែរសព្វថ្ងៃយើងមានគ្រឿងក្រៅបន្លែបង្ការត្រីសាច់សម្រាប់បំផ្ទុះបដិវត្តបានហើយតែអ្នកដឹកនាំនិងប្រជាជាតិខ្មែរអាចរួបរួមគ្នាធ្វើសម្លរនេះយ៉ាងម៉េចដើម្បីស្លរឲ្យចេញជាសម្លរមជូរឬសម្លរកកោដ៏ឈ្ងុយឆ្ងាញ់សម្រាប់ប្រជាជាតិនិងគ្រួសារខ្មែរតើសម្លរដ៏ធំសម្បើមក្នុងខ្ទះត្នោតចំអិនដោយអុសត្នោតនេះអាចហៀកំពប់រលាកអ្នកស្លរដែរឬទេពីនិតលើរបបសប្ដាហ៍គឺជារបបយួនអាណានិគមលើប្រជាជាតិខ្មែរតាមមហិច្ឆតាហូជីមិញចាប់ពីក្រោយសន្និសីទជឺណែវឆ្នាំ1954មកតាមបាតុភូតយួនចាប់យុវជនខ្មែរសម័យប្រមាត់ប្រមង់យួនខំលេទឹកដីខ្មែរជាងកន្លះសតវត្សមកហើយដំបូងតាមរយៈមេមេនៃរបបខ្មែរក្រហមប៉ុលពតតែមិនបានសម្រេចនឹងសត្វថ្ងៃតាមរយៈមេមេនៃរបបខ្មែរក្រហមហ៊ុនសែនទី2មានជាស៊ីមហេងសំរិនប៊ូថងសាយភូថងសាយឈុំម៉ែនសំអនបានសម្រេចដោយជោគជ័យព្រោះរាជជានិយមទី2ឥតប្រយោជន៍ស៊ីបែអតតដ្ឋនិយមคล้ายជាឧបករណ៍បម្រើរបបអាយ៉ងហ៊ុនសែនគឺដូចជាស្ថាប័ននានានៅក្នុងប្រទេសខ្មែរដែរមានក្រមប្រឹក្សាធម្មនុញ្ញក្រមប្រឹក្សារាជបល្ល័ង្កស្ថាប័នតុលាការកំពូលទាហានកងទ័ពប៉ូលីសនគរបាលរដ្ឋាភិបាលប្រតិភិសភាតំណាងរាស្ត្រអង្គទូតរដ្ឋបាលស៊ីវិលគឺជារបបផ្ដាច់ការគឺជារបបក្បត់ជាតិដូច្នេះប្រជាជាតិខ្មែរត្រូវតែរើបម្រាស់ងើបបះបោជាដាច់ខាតទាំងចាស់ទាំងក្មេងគឺត្រូវធ្វើបដិវត្តការឈូកប្រឆាំងរំលំរបបរាជានិយមទី2ក្បត់ជាតិនេះឲ្យរលំរលាយជាដាច់ខាតបើបកប្រឆាំងបែរជានាំគ្នាស្លៀកក្បិនចូលក្នុងសភាតំណាងរាស្ត្រលើកទី5នេះទៀតគេនឹងក្លាយជាធាតក្បត់ឯកឧត្តមក្បត់ក្នុងរដ្ឋសភាអាយ៉ងដោយស្ថាប័នអាយ៉ងនានាដែរព្រោះយើងដឹងរួចមកហើយថា
ស្ថាប័នស្ដេចអាយ៉ងមានតួអង្គស្ដេចសីហមុនីជាអាយ៉ងថៅទាបដែលបានចុះហត្ថលេខាលើសន្ធិសញ្ញាពីពាន់ប្រាំមានស្ថាប័នក្រុមប្រឹក្សាធម្មនុញ្ញអាយ៉ងដែលមានឯកសម្អល់ជាប្រធានអាយ៉ងខ្វះមនសិការជាតិដែលនៅគ្រប់បញ្ហាតែងតែសម្រេចឲ្យបកប្រជាជនឈ្នះមានស្ថាប័នរដ្ឋាភិបាលអាយ៉ងដែលមានហ៊ុនសែនជានាយករដ្ឋមន្ត្រីអាយ៉ងបត់ជាតិនិងបម្រើយួនដែលផ្ដាច់ការត្រួតត្រាលើស្ថាប័ន ប្រកទាំងអស់ដល់តែទៀតគ្មានការចែកអំណាចនីតិប្រតិបត្តិនីតិបញ្ញត្តិតុលាការឲ្យដាច់ពីគ្នាទេមានតុលាការអាយ៉ងតុលាការកំពូលរបស់រដ្ឋមន្ត្រីជាប្រធានតុលាការកំពូលអាយ៉ងក្រោមបាទជើងយួននិងហ៊ុនសែនខ្មែរមិនដាច់និយាយពីកងទ័ពអាយ៉ងពលីអាយ៉ងនគរបាលអាយ៉ងដែលមេទ័ពអាយ៉ងមេពលីអាយ៉ងមេនគរបាលអាយ៉ងបម្រើអំពើផ្លាច់ការបម្រើ จักรพรรดิยวนจำแต่บำราในโยบายยวนนกปนิยกรรมเจริญรหดมอกนุเตให้ขมายอัพพลเตธากันนักกรรมการปรุงแดนอายองหรือกันนักกรรมการยวนนกปนิยกรรมระบบสวากำหงเชี่ยประเทศอายองน้อยมันบัญญัติไปโกโจโบอายองเมียนอัมสัวสไดเซบดิธาอายองเมเจ้าลวดสำลักชนะปีประเจี๊ยดขมายอัตเตียนขมาสถาบันอายองทางนี้กงวงกับ ตัวตายในครองประเทศเมียนนักหน่วมรับเมินเนี่ยเชียร์ไอจอดดำอายองไอจอดดำเจ้าอกญาอายองอกญาเจ้าอดดำเสนาอายองอดดำเสนาเจ้ารัฐมนตรีอายองรัฐมนตรีเจ้าดำนางเรียอายองดำนางเรียเจ้ารัฐสภีอายองรัฐสภีเจ้าเมตตาอายองเมตตาเจ้าเมนกบาลอายองเมนกบาลเจ้าเมปุริอายองเมปุริเจ้า ในประเทศปรัตขมาบานคลายเจียประเทศเชียร์พยองกันเจียยวนจันกรามกาเก็บสังกัดในสถาบันในระบบในไอจอดดำเจ้าหรืออาจจะดำอายองกรมนิคมายกระหอมเมียนแต่ปฏิวัติการชุกเต้แต่อาจนวมเอาสถาบันอายองหนึ่งบกุลเจ้าอายองรอเลื่อยรอลดหรือรอครวนทั่วเมียนกาขมาเอียนคนไอดำใบเอาคลายเจียบกุลไอกระเรียดเมียนอัฐปไตยขนมจัดวิญญาณ ปีนัดปีกรุณาในระบบสัตว์ไงตัวรัฐมาคลายเจียกันเจียเจียเตี้ยสกอยุนกล่าวระบบอายองได้เก็บสังกัดปลุกเมียนเนตนากูรบรัฐธรรมนูญเต้เก็บบัญชีเอากูรบดับใบแต่ประยอกเก้เก็บเธอแต่ตามบัตรบัญชีโดยเจียเก็บบังคับฉบับข้อปีสมารดีรัฐธรรมนูญ สำหรับรองเตียโต้เนี่ยประชังเก็บบังคับฉบับออยเรียกกรุบแต่ครวนเกออดกรุบตีเราเจียยวนเจียจวายในหุ่นสารบังคับออยระบบอายองถือฉบับบำราประยอยยวนเมียนกาเทวสันทิสัญญาปีปอนตรัมรอสุปุลเพียบออยสันทิสัญญายวนขมายเนียเนียเมียนกาปรกกลในสามบัตรเตียนไกสับปัมบุญชนำออยยวนใต้บรรลัยออยยวนโจลหมกสับขมายเชียนอิกรมจวนพรุ่งติ มีนสถิตบัชนาวชิจวนประเจี๊ยดขมายขนมจีวเพียบรอทั้งไงโดยเจจันเจจวายเนียเลือระบบอายองเอาลอยขมายใจเจ็ดดับเก่านอมเอาขมายปกกระลุยดอลเปลือยซองวิ้งคือประเจี๊ยบรอทขมายหนึ่งยุบประจุขมายเจนและซองบ่มนอลดัชนีขมายผมอาจมีนไอกระเรียดเสรีลัทธิประเจี๊ยดตะปไตบานเต้นในครองระบบปริเจนในยมตีปีนี้ขมายใจแต่เรื่องบ่มละดักขาดสับไง ยุบจนคว้ากาอบรมตุ่มบานตะตัวครบกรวนจับจงจับดามเกก็คลายเชียยุบจนอนาถาครูรัฐาภิบาลอายองอัศมัตเพียบเมียนนโยบายอบรมอายุบจนเมียนสไรเพียบเมียนจำแนเมียนมกจำเนียงแต่งครองการกัดการในเย่การบัญชัยมติเกบรรลัยอายุบจนยวนมกเถื่อการขนมรัฐบาลขมายดักนอมนโยบายรัฐาภิบาลบำราญโยบายยุนโนปนิยกรรม ยุเวนรีขมายขมียนจำแนกตุ้มเมียนมกรบอคลายเจกรรมการนี้หรือจะใส่บำราคลาหมกจำเนียงในบอร์ตีต่อสังคมขมายเจสังคมอักยศติท้อเนี่ยเมียนลอยชนะขนมจีวรเนี่ยเมียนอำนาจเนี่ยเมียนกำเพลิงเมียนมาเฟียชนะขนมจีวรในมกตุลาการนั่งในขนมจีวรเพียบเนี่ยเมียนกันแต่เมียนเนี่ยกรอกันแต่กรอเนี่ยซอยกันแต่ซอยเตยซอยเตยดำใบรัวเอาเมียนอนาคตขมาย ใจแต่เรื่องบำราใจแต่เธอปฏิบัติการชุดดำใบบังการสถาบันเอาเมียนสมัติเพียบ
ศรษฐกิจสัปไงเมียนกรอบคานเจียใส่เวียนกันโจรขนมตรงมวนประเจี๊ยดทำไมเพชรจานปมเมียนสำนางอาจเลือกดำกลางจีเพ็บคนไอ้บานเต้ รวมขมิ้นในโยบายตรงการปรังปรายไอ้กระชนปีรอกเนี่ยเมียนอำนาจเก็บประมูลยกได้ทลีรับเทวดาเจียสมบัติตัวครูนเนี่ยเมียนประมูลยกอุปกรณ์วิทยุตุนเจียสมบัติเชิดหมกเทวดาเจียทรวบทนตัวครูนเนี่ยเมียนเลยเทวดาไว้บางตามจัดขมิ้นตัวไปตัวตุลาการปกครองรวยกัดได้เอาเกย์ชนะตามดอลลาร์เมื่อดักน้อมขมิ้นจะเข้าวิสัยโดยเนี่ยดักน้อมขนมประเทศไรเนียนเต้ประเทศขมายผมไอ คลายเจ็บประเทศหลุดหลอกบานให้อายอายประเจี๊ยดขมายประกวดประเจี๊ยดเฉมวยอันตรายเจ็ดบานเต้เนี่ยกลอมเมียนจำนวนจานคือปล่อยหายเจ็ดแปดสัตว์เพริ่ยในประเจี๊ยดมันบานตะตัวกาแต่เนื้อสันแต่ซอกสังกุมมันบานตะตัวกาจุยความเตาขนมจีว่าเพียบเนี่ยรัตกาเมียนประคายเต็กดูจะครูบังเรียนเกี่ยมเมียนตักจัดดูชนะกาอบรมก่อควักคนละเพียบเนี่ยเมียนตัวเมียนจำนวนเต็กประหายจะดับเพริ่ยในประเจี๊ยดใต้ประเฮิร์นเก่า การมันก็รบฉบับเกิดดาวยกตรวจสมบัติรับแปดสเปรย์เทวเจสมบัติต่อครูนคือเนตดักนอมเมียนอำนาจได้สมกลมเฉียงมวยเนตดอกซีมาฟยาขมายผมอาเจนจิตรสนาในบานเต้บาขมายมันเพื่อปะเดวัตกาชุกรมล้มรบบกรบกรงขบเจ็ดไตการนี่ถ้าระบบนะได้อาจรมดอกประเทศขมายนั่งประเทศเจ็ดขมายบานคือระบบเสรีได้โจรวมได้ประเทศเจ็ดขมายตัวเต้ให้ยก ประยาวประเทียบรัชธรรมเมียนกาโจรวมดาวยุวชนประซองเตียนปลิณกบาลนิสัตครูบังเรียนกสิกรกรรมกรศาสตราจารย์อุตสาหกรณ์เนศรายจำกาเปียนในจักรละได้ทั่วเอาประเจี๊ยดเมียนสไรเพียบตุลมตุเลียเมียนจีวเพียบปงปัวลางเจริญหลับได้รับช่วยชนีสกปรกเพียบสาธารณะเมียนกาเอาปรมยุวชนอ่อยเมียนสไรเพียบเมียนสมัติเพียบ ยลเวงไงคือเมียนนโยบายตุ่มแป้งสโนริไซตามการอบรมอ่อยเมียนมกจุ่มเนียนเมียนนโยบายบังฮัดบังเรียนแบบตุ่มเนบตอนสมัยสำหรับกองตัวปลิณกบาลประหลัดเมียนกตยุ่งดำใบอายุรสบายขนมสติสัมปะเฉียเมียนวิจิจิเวนึ่งขนมอภิวัตติขนมเศรษฐกิจโรงเรียนอายอายประเจี๊ยดขมายคลายเฉียเมียนทนเทียนบานฉลาดจัดหกสับเพริ่ยในประเจี๊ยด ดังใบช่วยเจียตามกาบังปนพองหรือช่วยเจียเจียจำนวนมนุษย์ทอดเราประเจี๊ยชนไกรกรอพองคือนวมเอาตัวเล็กและกรอจอมมอกประหารมาภัยเพริ่ยแต่ตัวเจียงนากระดอยรับกับเราช่วยสังครัวมันเตรียมบ่เจ้าเอาเนี่ยกรอเด็กในตามจิงจามพลังในสังคมเต้แต่ออกเนี่ยเตรียมอาจรู้ขนมกตยุ่งเมียนสไรเพียบตัวบ้านบำเพ็ญกะระในอยากกัดเจียยุบชนเมียนสมัติเพียบเมียนประเจี๊ยจีเว อาจบำราครัวซาตัวพองนึ่งบำราเชียดพองเมียนสามกีพองเมียนจัดเชียดนิยมพองประเทศเชียดเมียนมกรบบอแดนนอมมกในกาเทเนียครัวซาเทเนียสังกุมคือไอคนชาวยุบชนเมียนอนาคตได้อาจนอมมกในการดิจมรานตรวจสมบัติเชียดนั่นแหละ เมื่อดักนอมนั่งสักกรรมจนนโยบายเมียนการในอยากดักนอมกาประชังอ่อมเปิบหลักกาดำใบเตียนเตียสไรเพียบชูนประเจี๊ยดประชังอาณาในกรมยวนดำใบเตียนเตียไอกระเด็กประเทศอ้อยบ้านหมอกวิ่งประชังกาเกงประวันหลักบอประเทศจันประก้มมันนี้ตามนโยบายพระโดตมเนตตมนาพนัยเศรษฐกิจเอาเมียนการกรุบสถิตสไรเพียบประเจี๊ยดหนึ่งอันตรเจี๊ยดเสวิ่งตมเมาเตียนเตียสถิตสไรเพียบเอา ประเจี๊ยดดำใบอาคลายเจ็บปวดเมียนสถิอนวัตลัทธิประเจี๊ยดตะไตขนมพนัยเศรษฐกิจเตรียมรวลกาอภิวัตหนึ่งนโยบายใจรมเล็กทนเทียนเชียดเอาประเจี๊ยดตามนโยบายสันติสกสังคมคือเตรียมเอาประเจี๊ยดขมายเมียนหลักตะเพียบรั่วมุ่นในกรมจนยวนหนึ่งปุ๋บอดเตชเลียนเปลี่ยนขมายเมียนยวนจันเจดาน เตรียมนวมคณีเพื่อการประชังดำใบบัวรมล้มอ่อมเปิดหลักกาพรวดดำใบสำรวลกาเตรียมเตรียมไอเกรียดประเทศตียวนอ่อยบานฉับประเทศเจ็ดเตรียมบำเพ็ญประโยชน์เศรษฐกิจอาณาในกรมยวนหนึ่งจันในสกมายคือดำใบสำรวลการรมดอกประเทศอ่อยบานฉับคือเจ็บไรได้ปะเดวัตกาชุบบานตรวจตรายขมายเตรียมเมียนศึกในคลาหานอนุวัตอ่อยบานจุกใจคือขมายเตรียมบังการกรมประชาเจตอันตรากาได้ดำนางเอาประเทศเจ็ดขมายแต่งมูลดำใบปกครองประเทศตามระยะ
និងលទ្ធិប្រជាធិបតេយ្យបាន
ึกได้สอนในทางขมาขนงสรกหนังกลายสรกเตรยยกโกลดาตังใบเจียทมคือดังดามไอเกรียปิยวนรมลมระบอบไลกาหนึ่งระบอบได้บำราประเจียเจ็ดขมาหนึ่งดามใบสไรเพียบลัทธิประเจียตะปไตยเตรยตกประยาวประเจียเจ็ดเจียทมมาตั้งออกคณียลแบบนี้ตั้งออกคณีเตรยรวมรวมนอมคณีโจลรวมเทอมหาปฏิกรรมไงตีดับรามดับประมวยดับประเปิลกัญญาฉน้ำปีปอนดับใบในขนงประติขมาอ่อยบ้านจุดใจด้านใบรมลมระบอบสับไงในเจ้าพรัวเจรบอกได้ปมอากาเปียไอเกจะเพียบในประติขมาบานตีปมอาจะเนียอ่อยประเจี๊ยจีดเมียนเสรยเพียบลัทธิประเจี๊ยตะปไตยนึงกตยัวบานตีขมาตรเทวปะเดวัดกาชุกอ่อยชนะสั้นเติบทำไมอาจะเรือโยกระบอบเสรยด้านใบบำราประเจี๊ยจีดนึงประติกรรมประเจี๊ยบานด้านใบรัวเจมวยประติเสรยนึงรัวขนงจำนำประเจี๊ยจีดเนียนเนียขนงปิภพโลกบานประเจี๊ยจีดขมาไรแต่สำหรับจะเทวปะเดวัดอะหังสารมล้มระบอบสัตว์ไงในเจ้าเติบกี่อาจสำหรับคนได้จับจองจับน้ำให้อาจเรือโยกระบอบนามวยแต่อาจบำราชันแต่ประเจี๊ยบรัฐบาลแต่อาจกลับยึดตึกได้ปรุงประตูประเทศดำใบประเจี๊ยบรัฐเมียนสถิเสรีเพียบประเจี๊ยบเจ็ดขมายบานนอมเนื้อเทวปะเดวัดกาชุกเชี่ยบรรดาบรรดาหมอกให้ตามกาเทวปฏิกรรมรายการกาชุกเกกรรมกาชุกในครบปฏิกรรมอะหังสาโดยเชียเนศรกบังกอกบุไรกิลาสหกุมใบรอยสายสับสัมปลโดยยุบจนจูนพกาหนึ่งจะใจจะมวยแต่เฮียนโดยประเชียบรอดหนึ่งหมกแหวงโดยเนศรกเตรียมเตียอ่อยดอกเลยเนศรียอมบุพาหนึ่งหมกตุลากาอุตโตโดยเนเปิลมหาปฏิกรรมทั้งไงสัมปลกัญญาปีปอนระบายพรวนเนศดักนอมปะสังโครเชียดเมียนโลกซำรังสีการสขาเมียนไอการพกาชุกรวดบกหายดชนปะได้วัดกาชุบบ้านสัมผัสพนงมันโนสังเจตนาเนื่องมันเนศกาปรเจียปรถขมารวดหมกให้เวลาแต่เป็นอะไรยังเทือเอาระบบรายการคลายเตยเจียระบบเสรีสาเทียธรณารัฐหรือเรียกเจียนิยมแต่ปนกดอยอะหังซาคือเป็นหัวให้ได้ละวัยวัยได้ปะได้วัดกาชุบในเยเปนิกดังเจียนเจียรูปเรียงเชี่ยบันโตมันตัวมันตรายตกเจ็ดเลือระบบสัตย์ไงนิเตะพรวดเจียระบบอายองขบักเจียมันไอเกลียดนึ่งมันไอบ่มาราประเทศเจ็ดขมาบ้านพรัวคลอกคลาดยวนที่ระบบพรสานขมากระหอมตีตีปะประเทศชนกำปุ้งบ่มาราบอเทเมียนจันเชียนยะเบาปลาเมียนยวนเชียอาณาในกลุ่มคือที่ระบบกรบกรองแต่ขมาเหมือนบางเชื้อเรือยกตามประเทศมาเตเต้พวกเป็นลูกประเทศเจ็ดขมาบ้านสังเบาเนี่ยดักนอมสักฤทุมคือเจ็ดตรงเวอได้เนี่ยดักนอมขมาเวอขอกปีสมาระได้ในเกตกรมเพียงปารีทั้งไงตีมาไพ่ใบตุลาเมื่อปอนประบุนร้อยไกลสมุยคือเมียนแต่ปะเดวัดกาชุกเตะได้อายพลอระบบทำไมตามวิธีอะหังซาชุนกับเจเจขมาบานรั่วคือเจปะเดวัดสมารับบ่มร้าหนึ่งบ่งรวบบ่งร่วมประเจเจขมาคือเจปะเดวัดได้กรุรบดำลายเจียสกอลในมนุษย์เจคือเจปะเดวัดได้การใจเมาปีวัปปะทอขมาบัดพุทธศาสนามันยกกาสองสักเจทมโดยกาชุกดอกเจงติพวกตายเมียนครั้งกระโอบชงวยชงบสายสกดายสระลังเมตาท้อครบทิสตีสักกรรมจนเจนะปะในวัดกาชุกได้เจงเมาปีครบทิสตีโดยกาชุกดอกเจงปีสระปีตรอบแปลงปีบังบัวปีพวกอาจหนึ่งซับสายดำลายเจสักกลเจ็บกู้กุมนัดละอ้อละอ้อนี่ดำใบกาเปียสถิสัยเพียบมนุษย์เจียตามวัปปะท้อประเจี๊ยเจ็ดขมาหนึ่งอันตรเจี๊ยประเจี๊ยเจ็ดขมาตรายปังเลยครุ่นครุ่นเองเขียนบนสั้นเลยเป็นนี่เนตดักนอมแต่มันไอ้ริกันนะปะแต่มวยผมอาจุยขมาแต่มูลมวยนกอบางเต้เยื่อแต่งอ้อคเนตรเงือเตรียมเตี๋ยอ้อยซอกเนี่ยคือตรายเตรียมเตี๋ยกลมชกกลมช้อระโหดบานสำหรับโกนดาวแต่งอ้อทางเลยคือไอ้กระดิ่งจะเพียบในปฏิกรรมปีเรมลมระบบรายการหอนซ้ายปะประเจี๊ยจนนั่งบังการระบบเสรีเมียนลัทธิประเจี๊ยแต่ปไตอ้อยข้างแต่บานเจโยปะในวัดกาชุกเจโยไอกระเดียในประเทศกัมพูชีเจโยสไรเพียบเจโยยุติธรรมนั่งหลักที่ประเทศทัปไตยจุ่มเรียบเลี้ยบองโอนจนรวมเชียดได้สับวัตถุปะในวัดกาชุกแต่งขนมสลบแต่งกายสลบโสมออกกุน